মেয়েটা পাক পবিত্র। আমার মেয়ে কুনু ছেলের লগে, কুনু মেয়ের লগে তাইর কুনু বাদ ব্যবহার নাই, মাইর নাই। একটা ছেলে কইছে না যে আমার মেয়েটা দোষী। আর নির্দোষ মেয়ে, দুশমনি আমার লগে থাকতো পারে, আমিও দেশর সন্তান, আমারে মারি ফালাই, দুঃখ নাই আমার। কিন্তু আমার মেয়েটারে কিতালে, আমার মেয়ে নিষ্পাপ বাচ্চা মেয়ে। আমার মেয়েটার কত অইলো, আমি, "আব্বা, আপনে চিন্তা করবা না, আমি রেজাল্ট ভালা করমু।" বা অউ ছেলের লগে সম্পর্ক আছে। আমার মেয়েটারে কুন গেরাজ মিলাইয়া এই জাগা থাকি অপহরণ করিয়া আনি মারিয়া আমার বাড়ির পিছে ছড়াত ফালাইছে। পারিবারিক কবরস্থান, আমি ওখানে গেছি, মানে, দেখার লাগি। একটু আগুয়াইছি, পুরকি পারে গেছি, গিয়া দেখি এখানে গন্ধ বাড়ছে। তারপরে আমি আরও আগুয়াইছি, গন্ধ দেখিয়া আগুয়াইয়া বনটা বালা ঠিকই দেখছি, দেখার পরে সাইডে একটা খাল আছে, ওই ওটা গিয়া দেখি, খালো দেখা বাদে গিয়া মানে দেখি আমার বইন ওখানো পানির মাঝে ডেড অবস্থায় কি রইছে, মরা অবস্থায় গিয়া পাইছি। 5:40 এরকম। ওই তারপর আমি এখান থেকে আমি আর কিছু করছি না। আমার মামা আছে আমার পিছে, মামারে ডাকছি, ডেকে দেখাইছি। দেখানি পরে আমি আবিব স্যাররে ফোন করছি, আবিব স্যারর নম্বর আমার কাছে আছে, তারা ওই স্যারর লগে যোগাযোগ করতাম। তারপর স্যার আইছে, স্যার আইছে, কতটুকু তথ্য আমি বৃহস্পতিবার সকালে 9:30টা থেকে 10টা ওইরকম মানে যোগাযোগ আছে না? আমাদের যোগাযোগ নেই, মানে এলাকার মানুষে দেখছেন, ওই রাস্তা দিকে ওইদিকে আসছে, শ্রীপুর উচ্চ বিদ্যালয়। শ্রীপুর উচ্চ বিদ্যালয়। কোন ক্লাসে? এবার নিউ 10। মানে 9:30টা থেকে ধরেন 10:30টা, এই একদম। বাড়ির দিক দিয়ে আইরা তান? জি, জি। এরপর থেকে আর আপনার লগে কোনো যোগাযোগ হয়েছে জি না? না, আমাদের সাথে যোগাযোগ নেই। আমরা 12 তারিখেও থানাত গেছি, গিয়া জানাইছি, হ্যাঁ, হ্যাঁ। জিডি করছি আমরা। তার লগে আমরা যোগাযোগ হইছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। হওয়া বাদে মানে আমরা যে খোঁজ খবর করছি। তারপর হয়তো আমরা মানে তারাও খুঁজছইন। পরে কুলাউড়া থানা প্রশাসন আইয়া উদ্ধার করছে। জি, জি। আপনারা কয় ভাই বোন? আমরা তিন ভাই বোন। তিন ভাই। ওনার, আপনার বোন কত নম্বর? আমার ছোট, 2 নম্বর। আপনার ছোট না? ওকে, আপনার আব্বা আম্মা আছেন নি? জি। আমার মেয়ের লগে যারা ক্লাসমেট আছলা, তারার বাড়িত গেছি। তারা যাইবার আগে উঠিয়া, তারার অনো বনি জামাই না কে উঠিয়া কয়, "তুমার মেয়ে পুয়ার লগে গেছে, হেরে তো ধরতে আর আইছো নি আমার বাড়িত জিকানি।" দুই তিনবার চাইরবার পাঁচ হইছে, তাই লগে আছিল আমার মেয়েটা, তাই কইতো পারবো। ও কারণে গেছিলাম, রাইত প্রশাসন লইয়া গেছি আমি, চেয়ার, দা, লাঠি লইয়া কুদিছে মার, তাইর বাড়িত গেলাম কেনে। এর ভিতরে তাইর মেয়ে বাড়তি হরাইছে, ওরে ফোন নম্বর মন মরিচ্ছে। মেম্বার দেওয়াই আমি তাইরে বাড়িত আনাইছি। আনানির পরে যে তাইরে তো মারতাম না, কাটতাম না, কই তো আমার মেয়েটা লগে আছিল, তাইর কিছু জানা আছে নি, কুনু শেয়ার করছে নি আমার মেয়েটা, আমি তো কুনু ইয়েও পাইয়া না, আমার গ্রামর ভিতরে যান মেয়েটা কিতা অইছে। তার বনিতে কয়, মেয়ে গেছে এই ফুয়ার লগে, আমার বাড়িত জিকানি তাও। ওই জিনিসটা জানলো কই থাকিয়া, ওখান তো আপনারা প্রশাসন এবং দেশবাসীর কাছে আমি বিচার চাইয়া, আমার উপর বিচার করে দিতা, আমার নিষ্পাপ মেয়ে যে পুলিশ লইয়া তার বাড়ি যাইতাম না, আর না অসুবিধা অইতো। এ বেটা কয় পুলিশ লইয়া দ্বিতীয় বাড়ি বাড়িত আইও না। বনির জামাই। হুমকি দেওয়া হয়েছে। আমারে খুব হুমকি টুমকি দেওয়া হয়েছে, এই করলেও সেই করি লইব। তার বাড়িত গেলাম কিতা লাগিয়া। ও আমি তার বাড়ি যাওয়া বাদ দিয়ে আমি প্রশাসনরে কইছি, আপনারা গিয়ে দেউক্কা। প্রশাসন কইছে, আমার ফোন নম্বর আনছি, আপনে চিন্তা করউক্কা না, এগুর রহস্য আমরা বার করমু, এইখান করলো কিতা লাগে, বুঝছইন নি? আমি আপনার কাছে অনুরোধ, যতটা যতটা হোক, আমার বিশ্বাস প্রশাসনর উপরে। আল্লাহ একজন মহান, হকলর মহান, কিন্তু দেশর চুরি, ডাকাতি, খুন খারাপির দায়িত্ব আপনারার কাছে। আপনারা এগু তদন্ত করতা, বিচার করতা। অয়, তার বাড়িও শেরপুর, বরমচাল। আমার বাড়ি একটা মেয়ে আছে, তাই মানুষ অপহরণ করে। আর একবার আমার তালতো বইন অপহরণ করছে, প্রশাসনে তাইরে ধরাইয়া সিলেট আনিয়া কুলাউড়া জমা তাই দিছে। বাদে এখনো মেয়েটা তার গেছে আছে। তার ঘরো প্রশাসন গেছইন, গিয়া জিকামাতা করছইন, তাইর ভাগ্নি এগু ঘরো আছে, ওগিয়ে অন্তেই মোবাইল দিয়া যোগাযোগ করে। যখন আমার মেয়েটা অপহরণ হওয়ার আগে পিছে তাইর ভাগ্নিয়ে তার লগে ফোনে যোগাযোগ করছে, আমার মেয়ের কাছে মোবাইল নাই। সবখানো তাই যোগাযোগ করে। মালিক আল্লাহ, তুমি তাই সহযোগিতা করবে আল্লাহ। এখন আমার মেয়ের বিচার, আর কিচ্ছু চাই না। আমার মেয়েটা কেরা কোনটা করলো?